নমস্কাৰ মই এটা নতুন ভিডিও লৈ এতিয়া কলৈ যাওঁ আপোনালোকক দেখাই থাকিম চাই থাকিব কলৈ যাওঁ কি কওঁ আপোনালোকক দেখাই থাকিম আপোনালোকে চাই থাকিব এইয়া আমি বেটেৰী ৰিক্সাত আহিছোঁ ভিডিও কৈছোঁ ইউটিউবত দিম আকৌ সেইকাৰণে অকলে আছো এতিয়া মই বাণিজ্য মেলালৈ আহিছোঁ আপোনাৰ পৰা দেখাই দিম আপোনালোকে চাই থাকিব কৈ আলু পুৰা এনেকুৱা পাইছো বেলেগ আৰু কি কৰে জুচ বনোৱা কেনেকৈ বনাই চাওঁ ইপিনে যাওকচোন অলপ ইপিনে যাওকচোন মই চাওঁ ভিডিঅ' অকণো কৰি দিছোঁ অঁ কৰক কৰক হাতেৰে টেষ্ট কৰিলে এইফালে দি ৰস লাগে মইও এয়া লামডিং চিটলা বজাৰ পৰা লৈছিলোঁ না নোলায় মালটো অলপ দিছে সেইকাৰণে নোহোৱা নাই আৰু মোৰতো কাম নাহিলে এই নহয় এইটো আহিবও পাৰে যাওক চাওক চাওক কেনেবা বনাই আছে আপোনালোকক দেখাই দিম আপোনালোকে চাই থাকিব এই শ্বিলঙীয়া এনেকে খন্তি নিচিনা হেৰি আছে চুই আছে নেকি নাই কাপোৰ কানি একে এভ্ৰিথিং আছে কোনোবাই যদি লৈ আহিব পাৰে চলি আছে এয়া শিৱ এটা হেৰি লৈছোঁ কম পাৰিবা না আমাতকৈ বেছি দাম আমি চেষ্টা করি অনেক কমে দিতে এইয়া কাপোৰৰ দোকানো আছে আমাৰ দেখিছোঁ দেখিছোঁ লাগিছে এইয়া কাপোৰ কানি ভেৰাইটিজ আছে এইকেইটা কিনিছো আলু ভাজি কারণে কাটিং করা আছে আপনার ফার্স্ট টাইম গোল গোল চিপস সেকেন্ড টাইম দিব আপনি এরকম ভাজি কারণে কাটিং এটিতে আপনার পেঁয়াজের কারণে বহু ধুনিয়া করে কাটিং আমরা পেঁয়াজ ফার্স্ট টাইম স্যালাডে আর এটু লসু এটা সেকেন্ড টাইম আন্ডা অমলেট ডাল তারপর ফুল এটু পোড়া বানাবো কারণে ভুঁড়িয়া
itu lagi ya gol. Nah, hari ini di malam kan misku anu harus kabelnya tidak apa biasa di bawah. Esok kapur lo suka nakal lagi siapa nanti kezona bosun melapa? Bihu aisa. Esok kiho kibuli koi? Kisamuga. Kisamuga. Kisamuga mana ki? Oh, sandal ini. Iya. Kukuai kamu ilah sandal itu, notuni asile, loe siluhe. Ikanie aku itu sandal itu logo lah isu. Flight oil. Iya. Enwan lagi kolal lagi. Iti emang kiki anilu melapa apna logo dekham. Itu anilu papor pura, bengena pura, alu pura, jadi dok bo kuli pelan dekam. Kena anilu, ekon. Jalan apa anilu? Tapi soal anilu sip, ukhay ghor thobo karna itu anilu. Tapi soal anilu, idal anilu, iya, alu. Salat talat kati bokan itu anilu, aru main hall medicine anilu iya, tapi so anilu iya ghorot pinha sendel, itu pinha flighter, tapi so anilu iya kuman gones sibo ibilak foto anilu, aru anilu bihu boli I kapuzu, kene kua lagi sih apna lu kezona ba. Konsador, rekan, nakala, kan nakala, ini putih. Iya, kapuju kena kau lagi sebau, zana bosun, iya sauk. Iya, nakaya suruh, iya pun tu iya. Ya, Lucy, come, Lucia.